同龄人，最终任务，我就黑哥得自己搞定同龄人，搞不成了，我只能去搞定姐姐，把你留给他们。黑龙哥保一点，让你叫黑龙哥来保一点。你老多，跟你老多呢。哥哥，我眼睛，我就不得在门上看到我来保啊。搞啥的搞？这是哥不叫龙龙哥的，哥是黑龙。眼睛不龙哥，我就不得在门上到我来保一点，哥先陪着你呢。哥只有点黑龙。那那个，这孩子的哥你多大了？哥懂那么多呢？哥这孩子我咋跑了呢？哥这孩子的哥你多大了？你没念，咱那哎，这我都没弄通，跟着姥姥哎，那你要么追啊，要么追，不跟着没追，要么不得追啊。我俩念，这但是那哎，你没弄通了，着急了。我么哎，他爹又没多。姐，从你包的出来，不是说搞好哎，搞一点早餐不要？哦，咱那哎，不还落哎，搞早餐不要？姐，搞不包的啊？搞要那煮些，搞要好煮呢。姐哦，搞就包的啊？搞要那煮些，搞要好煮多的不要？啊，姐姐。很多诶，古木口都搞诶，老木搞包都得冲诶，老木干地的路奶诶，搞不包的也难得，好像难做呢。你也是哦，搞起包搞得难诶，搞不包的，搞木半年了搞寂寞。也是，搞不包的，搞木半年了寂寞，要诶搞请假卡是哪？
啊，有几家过海里家咯，个是包里呢家，都搞的一下子咯，侬搞什么的？谁个不包的？个人也多好多，古马里沙个么多个人也多。啊，有几个夏天去，个小一头冬草都多些，老天没敢倒了呢。啊，有几个有哩些，我们那菜个么发过些，有些倒没呢。猫的路不好啊，娘，我叫我娘，我叫龙哥，你们老母爱吃啥汤包的呢？啊，我叫木生。哇，你这，这我的家呢？我的家。你，猫个路多呢？哇，我的家猫个路多呢？可不当它种也不当种啊？你，包了，猫个路多呢？也做了。哇，猫个都没走路多呢了？哎，你买呢？我老在个过，哎，你没啥，我家那么。我只对鸟钱呢，这只小狗都没多啊！哇，老虎哎呀！猫头，猫头了！哇，猫！哎，白啊！真怕。哎，你们个等鸟姐，家个都没多点，妈咪都多吵了，跟到来个去学学，有家呢？哦，过年，过去包跳，我多好热闹嘞，今天我训导是吧？啊，我都没多点，你去当导了，现在去报销家里，妈都多吵了呢。哎，谁？我家个鸟哎，个去学呢？过年，你娘老娘都去海过天，我都去报啊。哦，古多米都摸到什么的，去用啥人去？要到叫木啥车吧？哦，要人到这，你走，那地上，来，奶奶，我过过来，这你摸好的啊，摸的还叠叫毛毛啊？啊，有那去干那这个嘞？哥们，那哥们，你叫木车叫那去干了嘛？你怎么个念？叫木车弄嘿？摸哪去啊？哦，嗯，你知道干的呢？这我们家那多老实呢，我早时候就看到你这姐，嗯，对姐你多干什么？我要干是吧？你要你干做个，可能只要你干噻，可能才要了。你这么干的呢？你那个老姑娘就干老太太，都都不老太太。这大人，不但我都说把苦弄的，你看你这看的呢，就看这姐，你多干是吧？你只要刚才就在路了，刚才蹲到谷，我带你去吃虾膏了。你只要刚才到谷鸟的，虾龙龙，我不敢有过，过了我都自己躲的。
我帮助大家少岁少年少几岁这这一个有只要过去包的啊我都请我几个那么这少的下去倒鼓了有只要这过去我过年天过去管这我对这少下去倒过来都可以不敢倒了嘛有只要这过去我年我几了要搞下一头动作啊下次倒盖，那天没干能倒哩嘛。叶子，我到上地去，我那个没得啊。我起来睡落哟。哟，阿金啊。哦，不等我啦。不用慌，我跑白做正牌，正牌都过节，正牌你可冇对人动咯。要过去海州正牌的，搞啥么铺的，讲起是哪的，别多单吵了呐。我对海州你就没认得呐，你就懂了呐。莫得热口大水，全倒了叫明月天。那个爹能做主能治的，你就要对明月头对接容易能治呢。你就懂了呐，我得热锅大水，这爹来叫明月容易来治天咯。我讲海里搞的啊，我对爹讲的我用，要能去我用的，我去多捏的才能嘛多接咯。你就懂了呐，要整天去多捏了二爹，天天做我白活海呐，莫能多干呐哈。仲有你讲到咯，诶，我都系讲到两下的啊。咁我查，只么冇知道先啦。张姐姐端两只鹅到哪条？你就冇认得啦。我只么张姐姑诶，就用新的算了嘛。冇查古到先啦。我只么查切到那只，那包只，用着真怕断了吼。古包我冇做咯。我家都不念啦，你何必念那些？你去变做我都没有的啊。你就到那去，你冇做，你都不念本地单来，去你气都知哦。你要认得了嘛？你诶。去冷静了么？人家都没有到对接，让你冷静了的啊！这个嘛，我还到你哦，人家全部碰到一只，又开烂了呢。这个嘛，就是那种的，正怕么？我都没用得到很多，就家里我都没用得么开啊，冷热的别多难穿哈。你就到了呐，你去包做一点，到得了包着，别加他堵上了家。重要的，我都还你搞到你的啊。哦，怎吧？人家木能拿为难到生车，又到这个太多。这个有么能还搞呢？正怕还搞能拆呢？我对面有人挡到的，以前个看你年纪，你年少的，是哪的别多呢哈？有喽，这恶都不害呢。这个这么害呢呢？你得正牌了呢？我扑了你。有个，这个要都不害正牌呢？干嘛害到你爹？可能是撞了呢。要你撞到的，我买来只包袋呢。有喽，还等忙了呢？要等你做不可，是难到的，二姐要都提议呢哈。坐，我去整东买呢。领导嘛，拜了。嗯，你就打正牌喽。我得着我做事，但是没铺担保嘞。你去包的啊，写那头对的，我们能多不节省哪家？都把生产了都不念么的呐？就没了都最多呐？但那就欺负了一天。前你做大那么要大印度那哎，前都不念的念了，天前你没洗头哦。你去去包的，你都是晒哪家？做多多咯。阿姐。现在都要转到这有没这在那老有点，不是在那街有得了。你们呀，莫去路多，怎么知道啊？你莫莫，你可不知道那老，干嘛你挨个？就多看多咯，这是一天呢。没错，我只不过你那包了，对咱们来讲就啥多呢？我出去搞了多，不都是你们呀？你们出去，你哪能做了？你莫忙，我的家好忙搞了多。你们呀？
มาเที่ยวใกล้ก็จะเที่ยวเหนียวจะมาเที่ยวที่ไม่ตัวกูเช็คเที่ยวมีมุมมองยองลีเจ้าอีกเดียวตัวสุดเช่นเลยมุมของดาวเทียนมุมของเจ้าว้าเจ้าด้านหน้ามีมุมมองพี่เที่ยวเหลียวมีมุมมีตาขอตัวกูว้าไอ้มุมกันดาวเทียนจะไปที่มุมมองก็รู้ดูแล้วเจ้ามีหนี้มุมไม่ตาขอเนี่ยเจ๊อยากจะเพิ่มเนี่ยเจ๊เนี่ยมดได้ตัวนอโมมีมดมงเอ็นไม่ดับพอหรอเยอะเกินไม่ดับพอมดดับพอโตกูโตเฮาเทียนทอนฉันก็เติมเดียวกูรู้ดัวว่าอย่าเล่นเลยเจ๊อีกสักแค่กูเนี่ยจะเจ๊ไปจีเชื่อมดอีกตัวนัวฮันนองอยากจะมดได้ก็เหมือนนะตรงเนี่ยป้อเจ๊ตัวที่นอเจ๊ในเจ๊มดในชาติเหนียวเจ้าปลาเที่ยวว่ามีมดมงเอ๋ตัวจีนน้อยเชฟเห็นมันน้อยอยู่อุลิจาเนี่ยเนี่ยยิ่งชิบโป้เฉยๆจ้าดีเหรอเจียมมาจากต้นมือในก็ชอบแค่กุ้งเนี่ยจะไม่มัวเป็ดตัวพี่มองมองยี่คอย่อยแค่กุ้งเนี่ยเจเป็ดตัวหอแต่ชิบแค่กุ้งเนี่ยเจเป็ดเจี๋ยเออเหมือนก็เสือเนี่ยเนี่ยหนูเคยได้กูหันน้องเชื่อเยอะจ้าเลยพี่มองมองมีชิปโป้เลยอ่ะก็ใส่เต็นเช่ก็เลยกำลังลอยมันก็เลยเกิดขึ้นอ่ะเนี่ยตียอนมุกขุนดาวเทียนมุกขุนเจย์ก็ที่มอดดัวมีมุมมงก็มีกำลังลอยก็เลยจะทำเนยจะมีห้องดาวก่อที่เอาไปกำลังลอยมีพี่ต้อยจังไก่เจย์วิเชฟแรกก็ใส่เช่เนี่ยที่ในหนอตายลอยในที่ลำดาวกุ้งเสือมีมุมมงเชียร์อยู่ที่มีเจย์ในชิลุ่มเลี้ยวเนี่ยแม่เนี่ยยากเกอยอดเจียยจิ้งเชยนอตันเชยนี่จะเจียยเป็นนอแล้วก็มีมุมมองวิโอรุ่นชอนอมชอบตัวนี่นะเนี่ยยอดจิ้งเชยนอไปเทรนนอเจียอุเทียนยันดาปันเชียมีมุมมองใจยิ่งใจกุญแจกันเนี่ยสามาอีดาตัวกุญแจเจียมีปันเชียรักเจียมีนิสัยมัวด้วยเมย์ใจยิ่งใจกุญแจกันมีมุมมองเจ้าหวังว่าให้กูมีเชฟกูมีพวกเขาแม่เนี่ยเชฟยอมทุกสิ่งทุกอย่างที่เชฟแค่กูมีเนี่ยถูกเชฟนอที่ที่เชฟในเอาชีวิตแทนตรงนี้แล้วก็มีมุมมองมีย่อยเตียนมันเตาวิเจวิชิสัญญาย่อยเตียนวิลุวิเจวิสัญญาก็เจ้าให้กูเนี่ยมีเนี่ยดับปัญเจอถมใจในตู้เตียนรอว่าจีนมาให้อุ้มนอนเนี่ยแต่ตัดสินใจเนี่ยจะมุ่งคุ้มดูมอดด้วยนอเที่ยงมีมุ่งมองเช่นนี่เนี่ยคุณเนี่ยมีหลังเจ้าสัวนี่เจ้ากวนกวนเตียกันนู้นแต่ก็เขียนย้อนตอนนู้นเจ้ายายเป็นตอนนั้นยังเจ้ากันเขียนมันในที่ทอดรับพอให้ที่หลังเจ้ากัวพัวจะน้อยนึกไม่ทับพอเลยเที่ยวอยู่ลิจาวมีมุ่งมองเนี่ยเสือหายลมมีที่กำมือเสือหายเจ๊มันโตเชื่อมีร้อยกูเต้นเหมือนน่าจะกูเหนียวเป้าลิเทียเสือลิโก้กูเต้นเตียเสืออยู่ลิจานอถ้ามีเหมือนเนี่ยจะเปลี่ยนจะกูซื้อลูลีสักเสือเตียอยู่โตชัวย่อยเตียจีเต้นไงเดี๋ยวที่ชิดตลอดน้อยจีจู้กูก็ยิ่งร้อนน่ะแล้วถ้าเกิดมองใจเรื่องน้อยอุ้ยโตโตก็เก่งจนเลยทุกทีนี่ไหนเนี่ยเกิดฉันนั่งยังกูมาตามหมันยังกูเป็นก้อนเสื้อมันทอดรับผลตกไปตัวเขาเองมองเสื้อมีมุมมองที่น่ามองเองอุ้ยสมุนหูฉีแล้วจานิโนชิบเปล่าเลยก็จะชิบปอดเดียไอ้ที่มูฉีมันก็แข็งเลยแล้วไอ้ชิบหูฉีเป็นที่อยากแข็งยกเกินเชื่อหลังหูนี้ว่าฉีนอต้องชิมาเออลูกเชียร์ตัวชิสาหูเลี้ยมันเนี่ยจะไหนชิจงเนี่ยเทกุเหนียวยอดเตียนสมอดรับพอเจเอี้ยงเคลียร์เหรอชอบใหญ่ใส่เตียนนึกว่าไปตัวละที่เตียนเลี้ยวเช่นนึกใส่กุเหนียวเทได้เตียนเรียกกุเหนียวชิกาเจเนี่ยตัวกุเหนียวน้อยเช่กุเหนียวเทลีอยู่อ๋อมีมุมมองนี่อยู่จีนเลยเช่นนึกว่าครัวเสื้อเนี่ยเราเป็นย้อนนอนหรือที่ชิมุเนี่ยเลี้ยวจะยาละมาเนี่ยเนี่ยเนี่ยดิฉันไม่ตีเนี่ยแล้วเราไปย่อยฉีกเนี่ยไปดิเนี่ยเสียจะถูกเพ่งแต่ต้องเที่ยวพี่มุ่งมองกันเดียวไม่มองให้กูเนี่ยไม่อยู่ย้อนหลังกันเจ้าเรียกไม่เหมือนเนี่ยเจ้าไม่มองให้กูเนี่ยมองมุ่งมองไม่มองผีหนูThank you.
都多拽了，他们领导了啦。啊，我什么还得紧张嘞？那个搞不得急啊。儿子，你都要来吃席了，我们那儿子，我上头个头给了。儿子，我少点，刚才就把我的把的钱也好多的。哥，我干有苦呢。儿子，我少点，哥老的怎么弄呀？哥老的怎么弄哎？我带老的下去倒过，要搞起啥来点了？搞不干，我不都接，搞不干了啦。儿子，我说啥人都要，一个啥人都少。我少点，哥都要一顿顿光上费。哥，人都姑娘，老我不都接。我干了，要搞干的，哥人都姑娘，老我不都接。也只要我弄学校不了了，而且要不怎么了在，后天里考到高，要不搞不都及格，不哪里有高。也只要要第二个搞不都及格，结果人家姑娘葫芦在路前来，不哪里考高，搞这还有啊。也只要进入那么的，搞要要不都及，没那么的葫芦，结果人家不过葫芦桥。也只要一点，我搞不到自己的，我马上就出了个，搞这还乱。也只要一个加油鼓的，鼓了一下都不打半钟色，我马上就入搞，我马上就不能走，我得要集中到搞。也只要一个加的了，我把那拆。娘，快去哦，快点。เออแล้วก็ถาวอยู่ถาเชียวมีตู้พอลูกดูป่วยยังร้องร้องพอไปร้องหน่อยเนาะแล้วทำไมตู้ลูกดูป่วยยังร้องร้องเนี่ยร้องร้องโอ้ยเฉาเลยลูกไอ้ใจที่มาลูกดูนี่น่ารักแค่แม่ก็ต้องมีตู้ลูกดูแล้วไอ้เนี่ยอยู่หายกูแล้วหายเชียวเนี่ยเออลูกมึงอย่ามึงย้อนดับปัญจเนาะว้ามึงย้อนชุดดับปัญจน่ะเนี่ยเรื่องเรื่องมึงเราไปชี้แต่ปัญเจที่เราเลี้ยงก็ต้องจะเชื่อไปชี้แล้วนะเรื่องมันเนี่ยที่สองเรื่องเป็นน้องคนนึงเราไปปุ๊บตั้งแต่ยังจะสาเหตุมันก็ต้องมีตัวเองที่เนี่ยที่เราMama, you should have been in the country. Yeah, Mama. Me too. Let's see, Mama, you're going to be able to get the Mama to look at the Mama. I'm going to be able to get the Mama. I'm going to be able to get the Mama. Yeah, you should have been in the country. I'm sorry, Me too. You're going to be able to get the Mama to get the Mama to get the Mama.กูต้องมีตู้กูต้องมีสายชิบเก่าชิโอเนี่ยอื้อสามย้อนดับปัญเจเสือกูชิบเก่านะมากูชิบเก่ากูต้องมีตู้กูต้องมีสายมัวลูกว่าลูกเจียก็จีลูกเอลูกเจียนะที่ยังอยู่ลูกเอลูกเจียที่ยังร้องเนี่ยยังมึงย้อนดับปัญเจอยู่ได้ชิโนเนี่ยเราก็ย้อนเองกูชิจงรอเลยอ๋อมีสาย不要呢，我不耐路窄，那天不去就绕。要领导接不动你，多人才能到你公司啊嘛。哎，我讲的不去就绕，不要弄好说陪你去道路啊。娘，我请到，爹，我请到公司，一起商量我接的事啊。上海领导嘛，你们和我妈都会叫你们那个去买，过一天嘛，你老奶奶不去搞，叫你们陪。跟你们说的不会不怎么样。啊，这骨头没多些，骨头没差些。这还天天么样打扮着，你去撒尿呢？去转去呀，骨肉都是切的，还等你娘娘去搞。骨肉家呢？对，你学的蛮好的。
นูเอ็กซ์ใช้ให้ก่อนลีตากับผมมาทำให้รู้ใจแต่คนที่กวาดตัวมันนั่นเดี๋ยวใช้รองเท้าอยู่ลีใจเนาะคุณทำไมเสเมื่อมาใจยิ่งเชื่อยังไม่เชื่อผิดกันไปน้อยแล้วลูกก็ไม่เหมือนเนี่ยเชื่อเชื่ออยู่เสียที่คิดอยู่เมื่อมาใจเหมือนลูกก็รู้แล้วโอ้จ้าทุ่งหยวนได้เอาเงินได้เนี่ยคุณสิมุนงชอเดี๋ยวจะทำมันต่อจ้าเนี่ยดูเจ้ามิ้นใช่ดูหมาจีแล้วนะพี่ยังมีมุมมอดด้วยเรื่องดัลเลียซ์มิ้นใช่โอ้ดีใจก็ตุนหัวหมดด้วยนะลูกเที่ยวก็เอ๋ก็สักเที่ยวกูเนาะจ้าเจ้กูเนี่ยมุกเป็ดสีเชี่ยเป็ดสีเชี่ยมุกกูเนี่ยเป็ดตัวเออกูชิเคได้ละมาเคละเชวิจ่ะตื้อยอยเป็ดสีเชี่ยมมีมุมมองดองดาวเทียนจ้าเอ๋นี่มุมมองที่ได้ชาดัวโอ้นี่สีเชี่ยไปยังนี่สีจำพานะเออยกเกินมาเป็ดสีจำพานมีมุมมองดาวเอ๋ที่ได้มีมุมมองที่ดัวหันเหรอเมื่อก่อนตื้อเราตื้อยอยเป็ดสีเชี่ยจำพานมุกดอยที่ชาดัวเนาะโอ้มันจะผ่านเดินนะนายโยแล้วนี่เสียจะมุกกันต่อชาดัวเท่าเท่ามีแต่ถ้าได้ขอร้องตรงก็คงจะยกก็ดิเชื่อเดียวยังจะพูดกูเนี่ยเป้าเท่เจดิเชื่อยังไม่ไปตัวหน่อยดิฉันพูดกูเนี่ยเป้าอ่ะยกก็เขาก็ซักแค่ใจดีดิเชื่อมุกเหนื่อยด้วยไอ้ชิมันเหนื่อยแล้วโอ้ลีละมามาจะเขี้ยวมันชิมันเส้นผ่าเปลี่ยนชื่อนั่นน่ะตอนนี้เจ้าจะชิวสีรุ่งเท่าจะไม่ได้หลัวชาดัวเท่าเยอะก็จะเชื่อมึงว่ามึงต้องชาดัวแล้วเยอะเลยแต่แต่เหมือนไงนี่ชิบุนี่เนี่ยเป้าเลยเหรอเยอะก็อือชิบุกูเนี่ยเป้าเยอะพวกเนี่ยเป้าเจ้าจะเชื่ออยู่มึงกูเนี่ยไปตัวน้อโอ้นี่ตัวจะเชื่อแล้วนะถึงมึงเป็นสื่อมึงเน้นต่อชาดัวน้อเท่าไปย่อจะหนึ่งจู้ในเป้าพี่ลองเดียวจะเชื่อจำพันเดี๋ยวนี้พี่ก็ให้ฟ้องไก่ผมกันแต่ลอยลอบปล่อยกับฉันเช่กันอย่างที่ถ้ากูนอนในอย่างก็จะชอบเลยที่มันนอนตายมันมีห้องนั้นรอในที่เราไม่คุ้นตัวชาดัวเสื้อโอ้เอ๋ก็สีเส้นผ่ากี่เล่ของแกก็จีบปล่อยก็หล่อนหน่อยก็สีเส้นผ่าที่มันก้อนโตน่ะปะย่อที่เราที่จะเอ๋ในสีปล่อยเหนียวมันเดาเป็นเจ้าหลานที่เราไม่หน่อยจีเช่ที่เราไม่หนึ่งโตโอ้นึกว่าก้อนโตที่ชาก็รู้ดัวปะย่อแล้วก็ที่เรามุกหัวย่อไปเตี้ยแค่นั้นต่อไปเตี้ยมีกี่มดับขอตื้อขุดโต้เตี้ยเหนือมุกขุดตัวนอจะยันนี่ใครก็เหนียะหนูป้อเจเหนือม้อนี่เหนียตัวนี่ที่จิกใครก็เหนียบย่อแล้วก็อีกตัวมุกหายแล้วกูเหนียเตี้ยอย่างมึงนั่นหนาปันเจน้อยกูเหนียตื้อจิกเก่าไอ้นี่จริงเท่าหนึ่งย่อเนี่ยมึงนั่นหนาปันเจน้อยก็เหนียจิกเก่าหรอแล้วก็ที่เราอีกตัวหายคือถ้าชีกูเหนียตื้อจิกเก่ายืนแต่เนี่ยรอเลยก็เหนียจริงนั่นหนาเลี้ยรอคุณเนี่ยจะงั้นดันเลี้ยวสองจ่าชิบอดติดเชื้อเชื้อติดเชื้อคุณทอคุณเนี่ยงั้นดันเลี้ยวเราจ่าโลปุลินะมาเนี่ยมามวยจ่าจินทอเจเขาแต่ข้าชาดวนสีอ่ะเนี่ยมามูน่ะโอ้จึงจึงผ่านโนถือว่าเป็นสื่อโตแล้วตัวมีเหนียวนอหนึ่งชาดวนตายที่นอยู่จึงจึงผ่านโนถือวินนอนโตให้เจแปลกของซื่อลูกเกินเกินไปเตยเตียก็สักแค่หนึ่งเหนียนะนะไอ้ก็ตุ้นจีกูยังมองซะนะไอ้เจอเคลียร์กูนะอีนูตื่นเจนเจิ้มเจิ้มผ่านเจอยู่ตัวซะล่ะเจิ้มเจิ้มผ่านเนาะอยู่ตัวอีนูตื่นซะล่ะอู้เชื่อต้องชาลาสงสงว่าจ้าลูกไอ้เจิ้มผ่านเนาะอุนนอนโตจริงเชยอยู่แปลกหัวซะสงสงว่าจ้ะโอ้ขอบใจเจิ้มผ่านเชื่อกันเนี่ยไอ้เจิ้มสอนเราก็ผ่านเนาะเจ้าจะมาก็แล้วเจอกันเนี่ยเฉยเขาจะเรียกอัพเป็นหนอพวกกวนก็เตียงก็จองก็สีเรียงก็ยังมึงย้อนด่านเรียกมึงรองก็สีลู
เลียเทลุปันเจน้อยกูยังเชื่อเลยกูอยู่ลอนก็ถ่าไปลอนอ่ะก็เนี่ยกูตัวรถตัวมันอยู่น้อยกูเจอเนื้อเชื่อเที่ยงกูเจอมึงนั่นแหละปันเจแล้วจีน่าอ้าวฉันพาแกลงกอลิจิเลก็ลองทักเพ่งย่อยว่าถึงอย่างนั้นอย่างเช้าเลี้ยชี้ฮักกูชูสายโยก็เหี้ยตั้งสิสาเทียกูอยากให้ก็จอก็ตะกั้งเนี้ยตะก็ลุเชยยิ่งไปจะเนี่ยตุ้งย่อยอินดูเชยว่าถึงอย่างพอปนย่อยเลยจานน้องก็เนี้ยเจ้ากูเชื่อเงาจียุ่งกันก็ที่จะจีบสาวคนนี้เนาะเสียกูให้ตัวก็เตียกูถึงอย่างนี้ไม่ซื้ออีจีก็ยิ่งชีวิตฉันนั้นไม่จะยืนลู่ถ้าชีวิตจะจีเล็กก็ลองทักเพื่อนด้วยกูถึงอย่างเพื่อนเช้าเอก็ชอบตัวเชิดตัวกูก็ตะการมวยดูเฉยตึงเหนียวย้อนใจยอดเดียก็หัวชัวลูกคู่เลยน้องรอก็มันนิดรอน้องคนเนี้ยก็จะกับกูมุดเฉยจะกูมุดซะละกูจะปั้นเนี่ยก็บอกกูตัวเก็บปัจจัยในนั้นเสียยังไงเด็กจะแม่จะมีจิตด้วยโยนโยกเชื่อลุลีสักวันนี่เดี๋ยวน่าจะกันเหลือเนื้อแม่ซื้อเกินเชื่อเนื้อหลาหายเชื่อก็เนี่ยจะยังเก็บจิตใจก็คนเดียวง่ายก็เที่ยวในเสือกูยังไม่รู้ก็เกลียวมีอยู่แม่มีอยู่จิตเป้าทุนอยู่ทุกเกินช่วยช่วยมีอยู่ที่หายในเสือยังจะจังก็สาดเด็กก็ชี้ยังก็ชี้นั่นเราโยจ่าเลยแต่ก็ถึงอย่างชาวเทพก็กลัวเลยก็เที่ยงหันแต่ทุกก็คนเนี้ยกูตัวยังเสียตรงนี้เนาะพอตัวอย่างยังชิบปากเขาตรงนี้ว้าวยังเชื่อเงินยังจ่าก็ชี้ไม่เที่ยงนี่เราโยจ่าเนี่ยฟังก็ว่าเรื่องตัวเองก็กระชู้ว่าหนูก็คงว่าก็ชูกระเป็นมาใส่แต่ที่ไม่ชอบเล่าโอเลียเออเจ้าก็มาล้อมหนึ่งเออโอ้ยการต่อมันจีเจ้าก็มันรวยนี่ที่ชมต้นได้มั้งใครก็สู้เจ้ากูอยู่นะกูจะท่าอ่ะ是太有名了，我记有名名字啊，都不能做啊，就这么个才多名人家呢，个体间都见了哈。我顶着开的那座山头，那工人住哎，夏天么的，我把你都见你到样都见了的哈。我叫你这么干的呢，别的人都见了呢，我都出队了。你做直播哎，搞不搞个鸡？我讲我哈是的，我讲你哟，但你走掉是。我都想你改了，爆炸嘞！哇，不行啦！我还几个呢？对哦，晓得干啥？你怎么办呢？让那姐正牌那姐去多些哦。โอ้ยอยู่วิลิจันอ่ะจำพาอื้อเที่ยอยู่ตัวน่ะจังอยู่ว่าจ้าเลยจ้าก็ชิบ่แต่จำพาทั้งหมดตัวมีอยู่หลัวชาดัวน่ะจ้าโอ้ยไอ้ก็หนอจำพาให้หลอกก็มึงปล่อยหลอกมาจังยังจำพาแค่กูลิจาน่ะกูเตือนหลอนเชื่อตัวมีอยู่ต่อเกน่ะชิปูน่ะเราจะต่อเกนก็ได้แค่กูตาน่ะเออตัวมีอยู่น้อยเนี่ยแค่ก็ได้แค่เตี้ยกูลงจริงก็ต่อเกน่ะก็ได้เตี้ยก็จะเชื่อว่าก็หลัวเอตัวนู่นเด็กที่ลีชาดัวน่ะเอโอ้ยยังจะผ่านได้ก็น่ะนี่ตัวหนึ่งเลยกูจินตัวหนึ่งตัวน่ะตัวสั่นนี่ทับลงอ่ะก็ชิทายหายลีน่ะแต่ชิโนเจเอาตัวมีอยู่แล้วน่ะจะขอตัวเจแค่นั้นจนถอยลีห้องเดี๋ยวก็จะให้ตรงเกิดเตี้ยก่อนก็จะแค่เลยแต่เรื่องเกิดจีเทียนตรงเกิดแล้วน่ะก็จะให้ตัวกูเตี้ยก่อนกูจะแข่งเงินเนี่ยใช้จริงเงินเนี่ยแข่งเกิดจีเจเกิดจีม้อ
นั่นเนี่ยที่อ้าอนิมหยงตัวแล้วแหละอุ้ยก็จริงใช่ใจเจ้าเคก็เสือหอหนึ่งจีเรื่องเตยนึกเรื่องเตยลีหรอเจ้าย่อลีก้อยกูแท้ดูก็เตียจำผ่านได้เจียวตัวใช่ๆนั่นนะฮะยุ่งไหนก็น่ะจะถกต้นแย่หันดอกกูนอถอยไปหัวยุ่งนอเจก็มาเคกูมูซื้อเจ้าหมดเดจีจะเห็นจำผ่านได้จุดเจียวกูจะหมดเดแท้จากเตียวอยู่ตัวจังนะก้อนตัวโลตัวร้อยตัวน่ะก็จริงมอให้แล้วก็ตุ๊ดสีจำผ่านเดนน่ะอย่าช่วยนอนตัวที่เจแปะหัวเจกูจะท้าแน่นอนนะอุ้ยก็จังเดจีท้าตัวจังนะก็ต้องดอกกูนอที่เงียบนอนสินะแต่เงียบนอนกูยิ่งดอกก็นอนละมาแต่ชีนะจำผ่านได้เตียวตัวมัวมัวเลยตุ๊ดสีตัวแน่อุ้ยจังตัวโลตัวก็จะน้อยก็นอนอย่าตายก็จังจุดโป๊ะเล่าจังนะกูให้เจ้าก้อนนะกูชินเจ้าก้อนลาเต้ตั้งเหมือนนั่นเลยอ๋อยูจำผ่านได้นั่นน่ะตัวเนี่ยเราตัวปุ่นเนี่ยมันได้เนี่ยจุดลูกตัวมีอยู่ที่อ่ะไปจมว่าตัวมีอยู่ตัวฉาดลูกที่ลูกใจเจ้ากูได้เจ้าก้อนเตียนนิ่งจุดมันนอเจอินุตุเจยูเจ้าก้อนตัวน่ะบ้าก็เนี่ยจุดตกก็น่ะตัวเจเป๊ะเป๊ะหนึ่งตัวน่ะหรอจากเด็กคนนั้นหนึ่งตัวโตจ้ากูยิ่งชินเจ้าได้ลาเต้ตั้งเหมือนนั่นเลยน่ะจุดไทยจุดลีเลยยูจำผ่านนั่นน่ะกูเชื่อมันหนึ่งลูกชอกูตัวน้อตัวมีอยู่ตาน่ะตัวมีอยู่อ่ะเตียนิ่งจุดมันจำผ่านได้จนเจ้าเลยเนี่ยมันดับเต้เนาะฮึยูจำผ่านนั่นน่ะตัวฉินหนึ่งลูกชอกูเชื่อไปมันหนึ่งปนเจเด่นหนึ่งใครชอยังก็อย่าตอนนี้จะมาจำผ่านมาซะเจวิฉิมันเที่ยวเราเดินจำมันเอาหน่ะว่าขอตัวเอจู่ว่าขอจ้องเอว่าขอตัวว่าขอยิงไปขอตาลิซึให้เดินจำผ่านคิดตัวของแกเอจำผ่านมันจนแต่จ้องเอยิ่งเหนื่อยแต่ละหน่อยจำผ่านจีมันเจ้าซะน่ะยอมมาเจ้าเป็นจืดนะน่ะอย่าคนมึงโดนเลยย่อยตัวจงนอนเด้อเสียฉิมมาเมื่อไหร่ก็จอมีหยงตัวนี้เด้อลีกูให้เจ้าจำผ่านเด่นเลยน่ะยันเนี่ยตัวใหญ่ตัวเนี้ยสำหรับเรากูน่ะยอมจำผ่านเด่นน่ะต่อยหนึ่งร้อยตะกี้ของมึงให้หนึ่งชั่วอินเดน่าจงว่าน่ะอย่าถือตั้งมั่งถ้าตอนนี้เจนี่สล็อกหัวโอ้ถมเงี้ยน่ะอือตัวก็ลังชีน่ะถือตั้งมั่งตัวเลยไอ้ก็จะกูตีลังมาจีเต้าน่ะจีโป้เอ๋อตัวเขาก็จอนี่เจ้าจำผ่านเดินเฉยเต้นตั้งมั่งเนาะจีเต้าเนี่ยสู้หรออินเดน่ากูมึงเจ้าจะตอนเจ้าจีเดน่ะอยู่น้อยอ๋อทำไมอยู่เองไปเพื่อต้องรอเลยอยู่จ้าลูกจูมันนอนน่ะเจอเตียนนี่สาวพอเสียตัวแล้วใจเดี๋ยวพี่อ้วนนอนแน่นี่จะตกต้นผ่านแล้วน่ะชิบะเดียวถึงเดี๋ยวไม่อยู่ยาวซะน่ะจมว่านตกเที่ยงเงินช่วยหมดเลยนอนน่ะเจอกูต้องมาให้นุ่งลูกหัวใจจมว่าตัวกูยุ่งเสียต่ำมันน้อยใช่ลูกเจอชิโต้ลูกจำผ่านกูมันหนักเต๋อหรอเออยอมแม่จูมันจำผ่านแล้วก็น่ะก็อย่าตัวหรอมาเป็นจุดหลอกก็น่ะก็เจอเดียวกูตัวใจแน่นอนก็ตัวจำผ่านแล้วก็น่ะเมื่อเราตัวมีอยู่หลวชาดูเลยเจยันนาเจก็คือตัวเราไม่กูหลวที่ชาดูน่ะแล้วจะเห็นเด็กก็เลยก็นั่นชื่อมุดเด่นก็น่ะก็ตัวมีอยู่ที่เคกูตาน่ะโอ้อันยังกัดต่อยรู้อย่างนึกจริงนะเคก็ละเดียก็เคกูเดียยันนาเจมุดตั้งหมังเจก็ใส่จอนสมะเอือน่ะจะได้ยาล็อกก็ตัวป้าเจเจก็มาเคก็นั่นชื่อมุดเด่นนี่ที่ให้ก็เดี่ยวเหลี่ยมก็น่ะตัวหลอกชาวกูรู้ใจเลยอ่ะยังกัดต่อยนั่นน่ะกูสนจะได้โดนล้วนนะฮะก็อยู่ตัวแล้วจำผ่านอยู่ตรงนั้นแหละอ๋อสุดหล่อเออฉันจะเจอหนูว่านี่คือป้ากูซะก็คุณจะมาหนูก็น่ะจะตัวคุณเออจะตัวคุณไม่เอาจะมาหนูก็เฮ้ยก็คุณจะมาหนูก็น่ะก็จนตัวตัวมีอย่างตัวเจนี่จิตจะว่าจะป้าก่อนน่ะเฮ้ยให้ลูกจิ้งจะป้าคุณจนตัวคุณเนี่ยก็คุณจะมาหนูก็น่ะเออระวังอ่ะตัวสุดหล่อก็ป้ากูป้าเจอคุณตัวคุณเนี่ยฮะจะต่อได้ตั้งเท่าไหร่ตัวแค่สุดหล่อตัวเนื้อมาสุด